హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు హెల్లీస్ హోమ్. ఎలా ఉన్నారు అందరూ? ఈరోజు వీడియో ఏంటంటే మనం రెగ్యులర్గా చపాతీ చేసుకుంటాం కదా, ఇప్పుడు అలా కాకుండా మెంతి కూరతో చపాతీ ఎలా చేయాలో చూద్దాం. మనకి ఇంట్లో దొరికే ఇంగ్రీడియంట్స్తోనే చాలా సింపుల్గా మెంతి కూరతో చపాతీ చేసుకోవచ్చు. మెంతి కూరను ఒక కట్ట తీసుకోవాలి. మెంతికూర కాడలు లేకుండా ఒక ఆకును మాత్రమే కట్ చేసుకోవాలి. ఇలా కట్ చేసుకున్న ఆకుని 2-3 టైమ్స్ నీట్గా వాష్ చేసుకోవాలి. మెంతికూర తినడం వల్ల హెయిర్ అనేది ఫాస్ట్గా గ్రో అవుతుంది. మెంతికూరలో విటమిన్ కే ఎక్కువగా ఉంటుంది. ఐరన్ ఎక్కువగా ఉంటుంది మెంతికూరలో. మెంతాకుని కట్ చేయడం కోసం చాపింగ్ బోర్డ్ని అలాగే నైఫ్ని నీట్గా వాష్ చేసుకోవాలి. మెంతాకుల్ని సన్నగా కట్ చేసుకోవాలి. మెంతాకులు తినడం వల్ల ఆరోగ్యానికి చాలా మేలు చేస్తుంది. చాలా మంచిది కూడా మెంతాకులు. 1 కప్ గోధుమ పిండిని తీసుకుని స్ట్రైనర్లో వేసి పిండిని బాగా జల్లించుకోవాలి. మనం ప్రతిసారి వాడే ముందు గోధుమ పిండిని ఇలా జల్లించుకోవడం అనేది చాలా మంచిది. ఏమైనా డస్ట్ పార్టికల్స్ ఉంటే అవి స్ట్రైనర్లో ఉండిపోతాయి. పిండి మాత్రం ఇలా మిక్సింగ్ బౌల్లోకి ఉంటుంది. నేను 1/2 స్పూన్ సాల్ట్ని యాడ్ చేస్తున్నా. సాల్ట్ని యాడ్ చేసిన తర్వాత ఒకసారి పిండిని కలుపుకోవాలి. టూ స్పూన్స్ ఆయిల్ యాడ్ చేయాలి. ఆయిల్ యాడ్ చేసిన తర్వాత ఒకసారి మళ్ళీ కలుపుకోవాలి. మనం కట్ చేసుకున్న మెంతికూర ఆకులను కూడా యాడ్ చేసుకోవాలి. 1/2 కప్ వరకు పెరుగుని యాడ్ చేయాలి. పెరుగు యాడ్ చేసిన తర్వాత ఒకసారి బాగా కలుపుకోవాలి. లైట్గా వాటర్ యాడ్ చేసుకోవాలి. మరి ఎక్కువగా యాడ్ చేయకూడదు, ఆల్రెడీ పెరుగు వేసాం కాబట్టి. చపాతీ ముద్దలా కలుపుకోవాలి. ఇలా ముద్దలా చేసిన తర్వాత చిన్న చిన్న బాల్స్లా చేసుకుని చపాతీలా ఒత్తుకోవాలి. ఫస్ట్ గోధుమ పిండిని ఇలా చపాతీ చేసుకునే దాని మీద వేసి ఒక ముద్ద తీసుకుని చపాతీ ముద్ద చపాతీలా చేసుకోవాలి. ఈ విధంగా చపాతీని చేసుకోవాలి. సేమ్ ప్రాసెస్లో రిమైనింగ్ చపాతీలన్నీ కూడా ఇలానే చేసుకోవాలి. స్టవ్ ఆన్ చేసుకుని పాన్ పెట్టుకుని పాన్ హీట్ అయిన తర్వాతే చపాతీని వేయాలి. పాన్ హీట్ అవ్వకుండా చపాతీ వేయకూడదు. చపాతీని ఇలా హైలో పెట్టుకుని కుక్ చేసుకోవాలి. చపాతీ ఇలా ఒక సైడ్ కొంచెం కాలిన తర్వాత రెండో వైపుకి ఇలా టర్న్ చేసుకోవాలి. ఇలా టర్న్ చేసిన తర్వాత 1 స్పూన్ ఆయిల్ యాడ్ చేసి చపాతీ మొత్తం స్ప్రెడ్ చేయాలి. మీకు ఇష్టమైతే రెండు వైపులా కూడా ఆయిల్ యాడ్ చేయొచ్చు. ఆయిల్ యాడ్ చేయకపోయినా పర్వాలేదు. 1 సైడ్ ఆయిల్ యాడ్ చేసిన తర్వాత చపాతీని మీడియం ఫ్లేమ్లో రోస్ట్ చేసుకోవాలి. రెండు వైపులా కూడా చపాతీని మంచిగా రోస్ట్ చేసుకోవాలి. సేమ్ ప్రాసెస్లో రిమైనింగ్ చపాతీలన్నీ కూడా ఇలానే చేసుకోవాలి. సేమ్ అలానే 1 సైడ్ ఇలా ఆయిల్ యాడ్ చేయాలి. మీకు ఇష్టమైతే రెండు వైపులా కూడా ఆయిల్ యాడ్ చేసుకోవచ్చు.
ఈ విధంగా రెడీ అయిన చపాతీని ప్లేట్లోకి తీసుకోవాలి. మెంతికూర చపాతీ రెడీ అయిపోయింది. వెజ్ ఆర్ నాన్ వెజ్ ఏ కర్రీతో అయినా హ్యాపీగా తినొచ్చు. చాలా బాగుంటుంది. మనం రెగ్యులర్గా తినే చపాతీ కంటే కూడా చాలా చాలా బాగుంటుంది మెంతికూర చపాతీ. మీరు కూడా తప్పకుండా ట్రై చేయండి. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.